야, 세탁기 때문에 사람이 진짜 빨려 들어간 적도 있다는 거 알아? 세탁기 초창기에는 안전장치라는 개념이 거의 없었어. 뚜껑도 그냥 나무 덮개였고 돌아가는 도중에 뚜껑 열리는 건 일도 아니었지. 어떤 가정에선 아이들이 세탁기 위에 올라갔다가 뚜껑이 열리고 그 안으로 빨려 들어가서 크게 다친 사건도 있었어. 또 옛날 모델은 탈수할 때 세탁기가 막 벽 쪽으로 튀어나가고 심하면 아예 쓰러지기도 했대. 그런 사고들이 쌓이면서 뚜껑 잠금 장치, 자동 정지 센서 같은 보안 기능들이 하나씩 생겨난 거야. 생활 속 발명 뒤엔 언제나 이런 아찔한 실패가 숨어 있다니까. 다음엔 세탁기 광고 하나 때문에 전국이 난리난 사건 이야기 해줄게. 그 얘기도 궁금하면 구독은 잊지 말고 딱 눌러두자.